που μας έχει δώσει την ευκαιρία ο Κύριος να συναχθούμε Իրան փառավորելու համար։ για να δοξάζουμε Αυτόν. Ես Հայաստանից եմ, Εγώ είμαι από την Αρμενία, անունս Արմենա։ το όνομά μου είναι Άρμεν. Արտուրի աներն եմ, Είμαι ο πεθερός του Արտούρ, Արմինեի papan։ ο πατέρας της Αρμινέ. Շնորհակալ եմ Աստվածանից եւ ձեզանից էլ Ευχαριστούμε τον Θεό και για σας այն քաղցր վերաբերմունքի համար, για αυτή την γλυκή παρουσία σας, για την συμπεριφορά σας, որ ցույց եք տվել եւ տալիս եք իմ երեխաներին։ που δείχνετε για μας και για τα παιδιά μας. Շնորհակալություն։ Ευχαριστούμε τον Κύριο. Ես կարդամ ուրեմն Աստվածաշնչից մի տեղ, ես չէի, Հովհաննես եղբայրը Θα ήθελα να διαβάζω από την Αγία Γραφή 139 Սաղմոսը կարդամ։ το ψάλμο Ρο Λάμδα Θήτα. Ինչի համար են կարդում այս Սաղմոսը, որովհետև իմ կյանքի հետ շատ համապատասխանել է եւ ես շատ սիրում եմ այս Սաղմոսը եւ հաճախակի կարդում եմ։ Γιατί θέλω να διαβάσω αυτό το ψάλμο, αυτό το κομμάτι, γιατί έχει σχέση με τη ζωή μου. Գիտեք, բոլորիս կյանքի ընթացքը Աստված գիտի։ Ξέρει ο Θεός πάσα της μέρας της ζωής μας. Ես հավատում եմ, որ այս պաշտամունքն էլ, Εγώ πιστεύω այս հավաքույթը αυτή η συνάντηση նա վաղուց ուներ իր ծրագրի մեջ ուներ։ ήταν σχεδιασμένο από τον Θεό. Եվ իմ այստեղ լինելն էլ։ Γι' αυτό είμαστε εδώ. Տեր օրհնի բոլորիդ, ես ուղղակի ինչի համար է Սաղմոսը կարդացի, ինչի համար ուզեցի որ կարդանք, Εγώ γιατί ήθελα να διαβάσω αυτό το ψάλμο, որովհետև իմ կյանքի մեջ շատ դժվարություններ է եղել, στη ζωή μου έχουν συμβεί πολλές δυσκολίες լավ է եղել, հետո սկսել է դժվարությունները και μετά είχε καλυτερεύσει και μετά ξανά άρχισαν τις δυσκολίες. Եվ երբ որ ես ապաշխարեցի, Όταν εγώ μετανόησα, այն ժամանակ հասկացա Աստծո գործը ինչպիսին էր իմ կյանքում եւ Աստված ինչ ձևի է աշխատանք տանում հոգիների հետ, որպիսի նրանք ապաշխարեն։ Γι' αυτό το ήξερα πώς είναι το έργο του Θεού και μετά για να καταλάβω πώς να μετανοήσει ο άνθρωπος και να επιστρέψει σε Αυτόν. Ես եւ իմ ընտանիքը ապաշխարել ենք շատ դժվար ժամանակում, երբ որ Հայաստանում պատերազմ էր։ Εγώ και η οικογένειά μου πιστέψαμε, μετανοήσαμε και ήταν πάρα πολλές δύσκολες στιγμές που υπήρχε πολύ μεγάλη θλίψη στην Αρμενία. Ամեն օր զոհեր էին լինում մեր քաղաքում։ Բերում էին պատերազմի դաշտից։ Πολλές φορές υπήρχε νεκροί γιατί γινόταν πόλεμο και φέρνανε στη πόλη νεκρούς στρατιώτες. Սով էր, Υπήρχε πείνα. հոսանք չկար քաղաքում, օրը 2 ժամ էր լինում։ Δεν υπήρχε ρεύμα, την ημέρα 2 ώρες ρεύμα δίνανε. Եվ շատ դժվարություններ կար, որ երեխաներս էլ փոքր էին, այսպես այդ դժվարությունների մեջ Աստված ողորմություն արեց, Πολλές δυσκολίες υπήρχε και στα παιδιά μου και στην οικογένειά μου και στις δυσκολίες ο Θεός επέτρεψε. Նրանք շատ են, երբ որ ես դրանք թվարկեմ, դրանք շատ են եղել մեր կյանքում, իմ ընտանիքի կյանքում, որ ինչպիսի դժվարություններով մենք անցանք, երբ որ ջուրը վեդրոներով էին կրում երրորդ հարկ։ Αν μετρήσω ένα-ένα, είναι πάρα πολλά, δεν μπορώ να τα μετρήσω, τις δυσκολίες που περάσαμε. Τότε δεν υπήρχαν νερά και κουβαλάγαμε τα νερά με τα μπιτόνια. Ցուրտ էր, Υπήρχε πολύ κρύο, փայտ էր պետք, որպիսի տունը տակ հասնեինք։ χρειαζόταν ξύλα για να ζεστάνουμε το σπίτι. Երեխաները այդքան հագուստ չունեին, Και τα παιδιά δεν είχαν τα κατάλληλα ρούχα. երկու հագուստ էր,
մեկը պիտի չորացնենք, որ հասցնենք, մյուսը հագցնենք, այսպես փոքր էին, այդպիսի նեղություններով անցանք։ Κάθε παιδί μου είχε δύο ρούχα, το ένα έπρεπε να πλυθεί, το άλλο έπρεπε να φορέσει και περάσαμε αυτές τις δύσκολες ημέρες. Բայց Փառք Աստծո այդ բոլորի մեջ Աստված մեզ հետ էր, պահում էր մեզ, չնայած այդ ժամանակ դեռ չենք ապաշխարում, Աստծո ծրագիրը ուրիշ ձևի իրականացավ իմ ու իմ ընտանիքի հետ։ Ευχαριστώ τον Θεό που ο Θεός πάλι μας φύλαξε και εργαζότανε, παρόλο που δεν είχαμε μετανοήσει, δεν είχαμε πιστέψει στον Κύριο, αλλά είμαστε μέσα στα σχέδια του Θεού. Այդ ժամանակ շատերը փախնում էին Հայաստանից, ով որտեղ կարենար։ Εκείνο το καιρό πολλοί φεύγανε από την Αρμενία για μια καλύτερη ζωή. Բայց Աստծո ողորմությամբ մենք մնացինք Հայաստանում, քանի որ ծնողներ ունեի, ծերային ծնողներս ինձ հետ էին ապրում։ Με το έλεος του Θεού εμείς μείναμε στην Αρμενία γιατί είχα γονείς ηλικιωμένοι. Եվ այդ ընթացքում Աստված ողորմություն արեց, մի ճանապարհ բացեց, Εκείνες τις στιγμές ο Θεός έκανε έλεος και άνοιξε δρόμο իմ ընտանիքի համար ապաշխարության։ για την οικογένειά μου για να μετανοήσουμε, να πιστέψουμε. Ճիշտն ասած, որ ես ապաշխարեցի, շատերը զարմացել էին, չէին հավատում։ Όταν εγώ πίστεψα, μετανόησα, πολλοί θαυμάζανε και δεν πιστεύανε. Բայց եկավ օրը բոլոր իմ ընկերները Բայց եկավ օրը, որ իմ բոլոր ընկերները Ήταν ιδιαίτερα οι φίλοι μου. զարմացել էին ու ասում են ելնեք քեզ, որ դու պրծար, որովհետև ամբողջ օրը ալկոհոլի հետ էին եւ այլն բաների հետ էինք։ Οι φίλοι του θαυμάζανε διότι έπινε πολύ αλκοόλ και του είπανε ότι εμείς εντάξει ελευθερωθήκαμε από σένα. Հիմա նրանցից շատերը չկան, Αλλά πολλοί από αυτούς δεν υπάρχουν, δεν ζουνε. որոնք Ֆրանսիայում, որոնք Բելգիայում մահացել են, որոնք Հայաստանում մահացան։ Μερικοί στο Βέλγιο, ζούσαν στο Βέλγιο και πεθάνουν εκεί, μερικοί στην Αρμενία. Բայց ես Աստծո ողորմությամբ կանգնած եմ Աստծո ժողովրդի առաջ։ Εγώ με το έλεος του Θεού στέκομαι αυτή την ώρα ενώπιον του Θεού. Այդ ժամանակահատվածում Աստված մի ճանապարհ բացեց, մեզ հարևան գյուղը տարավ։ Εκείνες τις στιγμές ο Κύριος άνοιξε δρόμο και μας οδήγησε σε έναν γείτο. Հարևան գյուղը տարավ։ Μας οδήγησε σε ένα χωριό στο πλησίον της Ιερεβάν, της πρωτεύουσας. Իմ մտերիմներից մեկը իր ընտանիքով փախավ Ռուսաստան։ Ένας φίλος μου με την οικογένειά του φύγανε στη Ρωσία. Եվ իր տունը տվեց մեզ, որպեսզի մենք այնտեղ հսկենք, պահենք այդ տունը։ Και μας έδωσε το σπίτι του για να το φυλάμε και να μείνουμε εκεί. Այդ տան դիմացի հարևանը հավատացյալ էր։ Αυτό το σπίτι που έμενε ο φίλος μου, απέναντι από το σπίτι υπήρχε μια οικογένεια η οποία ήταν πιστή. Ինքը ամեն ժամանակ ինձ ավետարան էր քարոզում։ Κάθε φορά με ευαγγέλιζε αυτός ο άνθρωπος. Բայց այնպես չէր, որ ես հավատ չունեի։ Όχι ότι εγώ δεν είχα πίστη. Մի օր այդպես երազ տեսա։ Μια μέρα είδα ενύπνιο. Երազումս ուրեմն ես աղավնիներ շատ եմ սիրել, սիրում եմ, հիմա էլ ունեմ։ Εγώ αγάπαγα, μου άρεσε πάρα πολύ περιστέρια και ακόμα έχω μέχρι τώρα περιστέρια. Երազումս իմ ընկերներից մեկը ասեց արի գնանք կողքի քաղաքը։ Ένας φίλος μου είπε έλα να πάμε σε διπλανή πόλη. Այնտեղ միտեղ կա շատ սիրուն աղավնիներ եմ տեսել։ Εκεί υπάρχει μέρος που έχει πολύ όμορφα περιστέρια. Ես էլ համաձայնվեցի, որովհետև այն ժամանակ որտեղ որ ասեին աղավնի կա, ես կգնայի այնտեղ։ Εκείνη την στιγμή όταν μου το είπε αυτό, εγώ χάρηκα
Και όταν ακούγα όμορφα περιστέρια, είμαι εκεί, λέει. Ու երբ որ երազում ես դա, երբ որ մենք իրար հետ գնացինք այդ քաղաքը, Να τονίσω, είναι στον ύπνο του το βλέπει αυτό. ինքը ցույց տվեց այդ տունը եւ դուռը։ Και μου το έδειξε αυτό το σπίτι και την πόρτα, ο φίλος μου αυτός. Ես մտա այդ տան բակը, Εγώ μπήκα στην αυλή του σπιτιού αυτού, տեսա աղավնիներին, είδα τα περιστέρια, այս կողքի վրա տեսա քույրեր էին, կանայք գլխաշորերով գիրք էին կարդում։ στη μία πλευρά στεκόταν αδερφές με τα μαντήλια σκεπασμένα τα κεφάλια τους και διαβάζανε την Αγία Γραφή. Ու երբ որ հարցրեցի, ասի, բա սրանք ով են, Όταν ρώτησα ποιοι είναι αυτοί, ասես դու արի աղավնիներին գործ ունես, դրանք հավատացյալներ են։ Ընկերես։ ο φίλος μου είπε, δεν έχεις δουλειά εσύ, αυτοί είναι πιστοί. Եվ ես երբ որ մոտեցա այդ աղավնիներին, Όταν εγώ πλησίαζα στα περιστέρια, նրանք թռան։ πετάξανε. Եվ մեկին ես օթի մեջ բռնեցի սենց։ Εγώ έπιασα ένα περιστέρι στον αέρα Եվ երբ որ բռնեցի այդ աղավնուն, նա ու այսպեսի արտահայտություն արեցի, այս ինչ լավն ես դու։ Όταν το έπιασα αυτό το περιστέρι, είχα μια έτσι αναλαμπή, ας πούμε, και έλεγα τι ωραίος είσαι εσύ. Ինքը սպիտակ էր։ Ήταν άσπρο το περιστέρι. Այս աղավնին երբ որ ասեցի, գլուխը սենց թեքեց վերև, Όταν είπα αυτό στο περιστέρι, το σήκωσε το περιστέρι το κεφάλι του եւ տեսա նրա աչքը մարդու աչք դարավ։ και είδα τα μάτια του Մարդու աչք դարավ։ μεταμορφώθηκαν ανθρώπινα μάτια, τα μάτια του περιστεριού. Շատ ջինջ մաքուր աչք էր, բարձ աչք էր։ Ήταν πολύ απλό και καθαρά, πολύ απλά και καθαρά μάτια. Եվ մարդկային լեզվով ինձ ասեց. Μου μίλαγε με ανθρώπινη γλώσσα. Դու ինձ ես տենում, բա որ տեսնես երկնքում ինչքան լավերը կան։ Τώρα εσύ με βλέπεις, αλλά εάν βλέπεις τον ουρανό, εκεί να δεις τι ωραία είναι. Այդ ժամանակ ես իրան մի կողմ տարա, որ նայեմ երկինք։ Εκείνη τη στιγμή το περιστέρι το έβαλα έτσι, κράταγε και το έβαλα στην άκρη για να κοιτάξω στον ουρανό. Եվ մի հատ մեծ պատ, հաստ պատ, Ήταν μια πολύ παχύ τείχο. այս սեյնակից էլի երկար պատ էր, հաստ պատ էր, ամուր։ Ήταν πάρα πολύ φαρδί, όσο είναι η αίθουσα αυτή, τόσο το πάχος του τείχου. Սև գույնի էր, եւ երբ որ ես նայեցի, այդ պատը միանգամից քանդվեց։ Ήταν μαύρος τείχος και ξαφνικά αυτός ο τείχος γκρεμίστηκε. Ու մի ճանապարհ բացվեց իմ առաջ։ Και ανοίχθηκε δρόμο μπροστά μου. Ամպերը այնքան ցածր էին, որ իմ գլուխը կկպներ այդ ամպերին, իսկ ներքևում մի ճանապարհ էր ու կողքերը կանաչ արահետ։ Κατέβηκε τα σύννεφα, κόντευαν να ακουμπήσουν στο κεφάλι μου και ο δρόμος που άνοιξε δεξιά και αριστερά υπήρχαν γρασίδια, δηλαδή χόρτα, πράσινα. Եվ շատ խաղաղություն կար այնտեղ։ Και είχα πολύ ειρήνη μέσα μου. Եվ ես արթնացա, Και εγώ όταν ξύπνησα από τον ύπνο, առավոտը շատ շուտ էր։ ήταν πολύ νωρίς το πρωί. Ասեցի պիտի գնամ այդ հավատացյալին ասեմ, երազս մեկնիր։ Είπα ότι θα πάω σε αυτόν τον πιστό και θα μιλήσω, θα του πω το ενύπνιο που είδα. Երբ որ այդ առավոտը շուտ դուրը բացեցի, տեսա հավատացյալը դրան դեմը կանգնած է։ Όταν το πρωί νωρίς άνοιξα την πόρτα, ξαφνικά αυτός ο πιστός ήταν μπροστά στην πόρτα, τον είδα. Ասեցի արի, ես հենց քեզ էի ուզում հիմա։ Του είπα, έλα, τώρα εγώ σε έψαχνα, σε ήθελα. Ասի երազ եմ, տեսե ուզում եմ այդ երազը մեկնես ինձ հիմա։ Είδα ένα ενύπνιο και θέλω να μου εξηγήσει αυτό το ενύπνιο. Երբ որ ես իրան պատմեցի երազը,
όταν μίλησα, του είπα το ενύπνιο που το είδα, Ինքը շուռ եկավ ասեց ես էլ քեզ ասելու բան չունեմ Աստված քեզ ասեց ասեց ես էլ քեզ ասելու բան չունեմ και εγώ δεν έχω τίποτα να σου πω, να σου εξηγήσω. Աստված քեզ ասեց ինչ որ պետք է Ο Θεός σου το εξήγησε, σου το είπε, τι πρέπει να κάνεις. Այդ օրվանից իմ մոտ շրջադարձ էր ներսում եւ ես ճիշտ է հաճախակի գնում էի մեր տաճարը մոմ էի վառում աղոթքներ էի անում դա երկար տարիներ եմ այդպես արել մինչեւ ապաշխարել ես Μέχρι να πιστέψω, πήγαινα στην εκκλησία και άναβα κερί και έκανα μια προσευχή. Και αυτό όταν βέβαια έγινε αυτή την μια εσωτερική αλλαγή. Եվ հիշեցի այն ծերունու խոսքը Και θυμήθηκα τα λόγια του γέρου αυτού. որ ես տաճարում մոմ էի վառում ինքը վառած մոմերը հավաքում էր Όταν εγώ άναβα τα κεριά και αυτός μάζευε τα κεριά στην εκκλησία. ասես տղա ջան Είπε, νεαρέ, թող Աստված քո աղոթքը լսի ο Θεός να ακούσει την προσευχή σου. ու այդ օրվանից հետո ես մոմ չեմ վառել էլ այնտեղ Από εκείνη την ημέρα εγώ δεν έχω ξανά ανάψει κερί, բայց գնացել եմ այնտեղ շրջել եմ αλλά έχω γυρίσει εκεί τα μέρη αυτά. ու մի օր այդ հավատացյալին ասեցի այդ հարևան հավատացյալին ասեցի դուք որտեղ եք հավաքվում Μια μέρα του είπα σε αυτόν τον πιστό νεαρό, εσείς πού μαζεύεστε, πού εκκλησιάζεστε. Եվ ինքը ասեց արի գնանք կտենաս Μου είπε, έλα να πάμε και να το δεις. ես հոժարվեցի գնալ Και εγώ δέχτηκα για να πάω. Չնայած այդ ժամանակ հավատացյալներին շատ բաներ էին ասում շատ վատ բաներ էին խոսում հավատացյալների հասցեին Εκείνη την περίοδο λέγανε πάρα πολλά για τους πιστούς, δηλαδή τους έτσι κορεδεύανε και κάπως έτσι. որովհետև Աստված մենք գիտենք որ հավաքեց բոլոր մեղավորներին Εμείς ξέρουμε ότι ο Θεός σύναξε όλους τους αμαρτωλούς. Ես էլ ինչ շատ արդար էի տեսնում այդ ժամանակ Και εγώ έβλεπα τον εαυτό μου πολύ δίκαιος. ամոթը արհամարեցի գնացի Και բանի հետ την ντροπή την άφησα στην άκρη και πήγα μαζί με αυτόν τον νεαρό, με τον πιστό, στην εκκλησία. Գնացի այդ հավաքատեղը, որտեղ հավատացյալները հավաքվում էին։ Πήγα εκεί την σύναξη των πιστών. Հենց առաջի օր, երբ որ մտել եմ, աղոթքի հրավիրեց եղբայրը, Την πρώτη φορά που μπήκα μέσα στην αίθουσα, ο αδερφός κάλεσε για να κάνει προσευχή. Եվ այդ աղոթքի ժամանակ ես վերջում կանգնած էի ու աչքերս փակեցի, տենց աղոթք էի անում եւ Աստված մի տեսիլք բացեց։ Εκείνη την ώρα εγώ είχα κλείσει τα μάτια μου και προσευχόμουν και ο Θεός μου έδειξε μια όραση. Ես տենում էի մի հատ կմախք, մարդու կմախք, Είδα ένα ανθρώπινο σκελετό, որ գալիս էր դեպի ինձ։ ερχόταν μπροστά εμένα. Ես աչքերս բացեցի։ Εγώ άνοιξα τα μάτια μου Անհայտացավ այդ տեսիլք, առաջի անգամ որ ես տեսնում էի։ και αυτή η όραση εξαφανίστηκε που είχα δει για πρώτη φορά. Նայեցի կողքերս, տեսա բոլորը աղոթում են, ես նորից սկսի աղոթել։ Και είδα δεξιά μου και αριστερά μου που προσευχόντουσαν και εγώ συνέχιζα να προσεύχομαι. Նորից տեսա այդ տեսիլքը, որ այդ մարդկային կամախքը գալիս է դեպի ինձ։ Ξανά είδα αυτή την όραση που ερχόταν αυτό το ανθρώπινο σκελετό, ερχόταν μπροστά εμένα. Եվ ասեցի, ես ինչա։ Και έλεγα, τι είναι αυτό. Եվ մի ձայն ինձ ասեց, դա դու ես։ Ήρθε μια φωνή και μου είπε, εσύ είσαι τυφλός. Ես հասկացա, որ
Ես ինձանից ոչինչ չեմ ներկայացնում, այլև սկիլետն եմ ամբողջովին։ Από εκεί και πέρα κατάλαβα ότι εγώ δεν ξέρω τίποτα και τα πάντα γνωρίζεις εσύ, λέει, Κύριε. Դրանից հետո, երբ որ ես պաշտամունքից դուրս եկա գալիս էի տուն, Μετά την συνάντηση, εγώ έφυγα, πήγαινα προς το σπίτι. այդ տեսիլքի ուրեմն ազդեցության տակ Ήμουνα στην εμπειρία της όρασης που σκεφτόμουν συνέχεια հասկացա, որ Աստված ինձ ուզում է նոր մարդ անել։ και εγώ κατάλαβα ότι ο Θεός ήθελε να με κάνει νέο άνθρωπο. Եվ մինչև այսօր Փառք Աստծո, ինքը նոր մարդ է անում ինձ։ Μέχρι σήμερα ευχαριστώ πάρα πολύ τον Κύριο που με έκανε νέο άνθρωπο. Եվ հիմա էլ Տիրոջ ողորմությամբ Աստծո ծառան եմ եկեղեցու։ Και τώρα με το έλεος του Θεού είμαι δούλος του Κυρίου μέσα στην Εκκλησία. Եվ մեր եկեղեցին, մեր քաղաքի մեծ է, ահագին մեծ է, եւ շատ անդամներ կա եկեղեցում, մինչև 500-ից ավելի անդամներ ունենք։ Στην πόλη που είναι τη μεγάλη πόλη, Չէ, չմիազն։ στη πόλη που ζούμε, είναι πολύ μεγάλη έτσι, η εκκλησία, περίπου είναι 5.000 ψυχές. Եվ շրջան 500։ Συγγνώμη, 500 άτομα είμαστε πιστοί. Եվ շատ տեղերում հավաքույթներ ունենք, Και έχουμε σε πάρα πολλά σημεία, έχουμε συναντήσεις շրջի գյուղերում էլ γύρω στα χωριά της πόλης. պաշտամունքներ են կանում շաբաթ միջյա, իսկ ընդհանուրը լինում է մեկ տեղում Էջմիածնում։ Κάνουμε λατρεία σε διάφορα χωριά και μία φορά την εβδομάδα κάνουμε στο Ετσμιάζιν που είναι στην πόλη που ζούμε εκεί. Փառք Աստծո, եւ շնորհակալ եմ Աստվածանից, որ հիմա էլ շնորհ գտա ձեզ հաղորդելու, ձեզ ասելու եմ վկայությունը, որ իմ կյանքում տեղի է ունեցել իմ ապաշխարությունը։ Ευχαριστώ πάρα πολύ τον Θεό για σας, για τη στιγμή που ομολογώ και αυτά που έχει συμβεί μέσα στη ζωή μου είναι το χέρι του Κυρίου και αυτή την ώρα στέκομαι ενώπιον του Θεού και ενώπιον σας. Եվ հասկացել եմ մի բան, որ հավատքը դա ունի իր մեջ պատերազմ։ Έχω καταλάβει ότι η πίστη έχει μέσα στον άνθρωπο πόλεμο. Այնպես չի, որ պետք է հավատանք եւ վերջ, այլ ավետարանը ուղղում է, որպեսզի մենք ունենանք ավետարանի համար պատերազմ։ Ֆիլիպեցիս թղթի մեջ Պողոս առաքյալն ասում. պատերազմեք ավետարանի հավատքի համար։ Η πίστη έχει πόλεμο και όπως λέει προς Εφεσίους μέσα ο Απόστολος Παύλος να πολεμήσετε για το Ευαγγέλιο, δηλαδή να πολεμήσετε το καλό πόλεμο. Ամին։ Ասում է մի փորձառություն եթե ունես դերոճմով մի փորձառություն ես բանես բան ասես կաղապարում ունես Իմ մեջ որ գործել է։ ասես եդեկանից ասելի Իհարկե Աստված շատ բաներից իմ ներսը մաքրել է։ Ο Θεός βέβαια με έχει καθαρίσει πάρα πολύ μέσα μου. Ես սկզբից գիտեի, որ պետքա այսպես նայեի ավետարանի խոսքով մարդկանց օրենքի շրջանակներում, նայել նրանց թերություններին եւ դրանով կարծես ես ավելի շատ դառել էի ավելի գիտուն, ավելի լավ հավատացյալ։ Կարծում էի։ Εγώ νόμιζα ότι χρησιμοποίησα τον νόμο και έβλεπα τις αδυναμίες των ανθρώπων, των πιστών και νόμιζα ότι εγώ είμαι ανώτερος και είμαι πιο δίκαιος.
բայց երբ որ տենց հանդիպում եղավ Աստծո հետ, Όταν έγινε η συνάντηση έτσι με τον Θεό, ես այս վկայությունն էլ ձեզ ասեմ, մի հատ ծանր վիճակի մեջ էի մի օր, μια φορά ήμουνα σε πολύ δύσκολη στιγμή. շատ կարծես հասել էին եզրին, որտի մեղանչեի, Έφτασε στιγμή που ήθελα να με αμαρτήσω. բայց ինձ սպասում էին խումբ կար, պետքա գնայի աղոթքաժամ անցկացնեի, Και υπήρχε μια ομάδα για να πάω να προσευχηθώ, για να περάσουμε εκεί με αυτή την ομάδα. ճանապարհին Ήταν ομάδα πιστών δηλαδή. մենք այն վաղ հեծանիվներով էինք շրջում, մեքենաներ չկար, շատ վատ ժամանակ էր, հեծանիվները հազիվ էլ ձեռք էինք բերել. Τότε δεν υπήρχαν αυτοκίνητα, πηγαίναμε με το ποδήλατο και το ποδήλατο ακόμα δύσκολα να το είχαμε. Եվ ճանապարհին, երբ որ հեծանիվով գնում էի, մի ընթացք, մի տարածք, ես կարծես օդի միջով գնացի. Όταν πηγαίναμε με το ποδήλατο, εγώ πήγαινα έτσι πολύ έτσι σε μακριά μέρη που θα πήγαινα, αλλά αισθάνθηκε εκείνη την ώρα, εγώ το ποδήλατο πήγαινε στον αέρα και έτρεχε πολύ από μόνο του. Այդ այն ժամանակ եղավ, որ ես փախա մեղքից, Και շրջանցեցի մեղքը. έγινε αυτή η στιγμή που ο Θεός έτσι ενέργησε για να αποφύγω αυτή την αμαρτία που θα το έπρατα. Եվ մի ձայն ինձ ասեց, շատ քաղցր ձայն էր, շատ մեղմ ձայն էր, ես դեռ չէի կարդացել Եղիայի հետ, որ Աստված խոսացել է շատ մեղմ ձայնով. Και ήρθε μια φωνή, και δυνατή φωνή, και μου μίλησε. Εγώ δεν ήξερα ότι ο Θεός μίλαγε με τον Ηλία, έτσι άκουγε τη φωνή του Θεού. Եվ այդ ձայնը ինձ ասեց, «Մերնուն է, ես քեզ սիրում եմ»։ Και αυτή τη φωνή μου είπε, εγώ σ' αγαπώ. Եվ այդ ձայնը մտավ իմ ամբողջ ոսկորների արանքով անցավ, իմ ողնաշարով, բոլոր ողնուցուցով անցավ այդ ձայնը։ Αυτή η φωνή πέρασε μέχρι στα κόκαλά μου, μέσα στο σώμα μου, παντού. Եվ ես հայտնվեցի νորից ասֆալտի վրա, գետնի վրա, հեծանի վրա։ Και μετά εγώ βρέθηκα πάλι στη γη. Ενώ που πέταγα στον αέρα, πέταγα στη γη. Եվ այդ ձայնը թափանցել էր իմ ներսը եւ ես տեսա, թե իմ ներսում ինչքան մեղավոր մարդ եմ ես։ Και αυτή η φωνή που ήρθε από τον ουρανό, έτσι μου έδωσε να καταλάβω ότι τόσο αμαρτωλός που είμαι. Այդ հանդիպումը Αυτή η συνάντηση με τον Κύριο, մինչև այսօր ինձ հիշացնում է, որ ես զգուշանամ։ μέχρι αυτή τη στιγμή έτσι, με κάνει να προσέχω για να μην κάνω λάθη. Որ ես սկզբից իմ կուրս գծեցեմ։ Για να μην χτυπήσω το στήθος μας. Ամին։ Ամին։ Տերով